음료수를 부으면 안 되는 이유가 이렇게 보면 로트가 이렇게 오염되어 있습니다. 그 다음에 패드도 당연히 오염되어 있죠. 소리가 굉장합니다. 굉음이 납니다. 그래서 음료수를 부으면 안 됩니다. 이건 수세미에다가 퐁퐁을 묻혀서 닦아주고 이것도 잠시 센 부분으로 이렇게 한 번 더 닦아줍니다. 그럴게요. 물로 깨끗하게 로트를 또 씻습니다. 깨끗한 천으로 닦아줘야 됩니다. 기름이 한 번이라도 스쳐간 것이 없는 수건으로 이렇게 닦아줍니다. 이거는 브레이크 로트 닫는 수건입니다. 점차 오다 보니까 이 부위는 깨끗한 부위입니다. 디스크 브레이크 클리너로 수건에다가 이렇게 짜서 한 번 더 이제 로트 부위를 물로 닦았으니까 이제는 클리너로 닦아줍니다. 보이죠? 오염을 제거하고 로트가 반짝반짝 되었습니다. 패드 보여주세요. 패드도 이렇게 오염되어 있습니다. 이 부위도 클리너로 보다는 이것도 퐁퐁으로 씻어내는 것입니다. 이게 음료수라고 가정하에서 그렇습니다. 기름이 묻으면 얘는 절대로 안 됩니다. 기름이 묻었을 때는 패드, 로트 교체해야 됩니다. 음료수라고 가정했을 때 요건 가능합니다. 패드 표면을 닦습니다. 이렇게 퐁퐁. 담거나 따뜻한 퐁퐁물에다가 담궜다가 다시 빼는 작업을 해야 돼요. 이런 패드의 표면도 이렇게 오염이 제거된 것처럼 보입니다. 근데 이게 다 된 게 아닙니다. 다시 또 다음 작업을 보여드리겠습니다. 이렇게 한 컵 정도, 한 컵까지는 아니더라도 패드가 잠길 정도의 수준으로 온수를 받습니다. 퐁퐁을 한 방울 넣고 패드를 담궈 줍니다. 깨끗해진 거 보이죠? 정비 하시라고 이렇게 영상